আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বাবা, আছো নি বালা? এমন একটু বালা নয়। ই? এমন একটু বালা নয়। কেনে বা, বালা না কিতার লাগি, কিতা অইছে? টেনশনে আমার বালা থাকতে দিল নি। কেনে বা, তুমার ই অত কিতা টেনশন? ই বয়সো যুদি তুমার ইলা টেনশন অয়, তে আমরার কিতা অইতো? মা, যে মতো তুমি মাতিরে রে ভাই, তে বাজারে করতে তে বুঝলে নে। টেনশন কিতা? ও, তুমি বাজার হাট করো এর লাগি মনে হয়। আমি তো বাজার হাট আর যাই না মনে হয়, এর লাগি টেনশন বুঝি না, না নি? দূর, আমার লগে ঢং করিস। না বা, ঢং করিয়ার না, তুমি উনু কইলায়। কইলায় বাজারো গেলে টেনশন বুঝো। বাজারো যাইতে রে ভাই, খরচ পাতি তো ঘুম, আমরা ওই। খরচ পাতি যে দাম 250, 200, 30, 50। অত দাম নায় নি, তে তো খুব সমস্যা বা। করে নি বেটা, টেনশনে মাথায় ঘুরার। টেনশনে মাথায় ঘুরার না? গেছলাম রে ভাই মাছ বাজার। মাছ বাজার গিয়া হয়, পাঙ্গাস আনতাম পালানি। আর বেটা কয় 250 টেকা। পাঙ্গাস নি বা? ইস, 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 ইস রে বো। অত দাম নি বা? ও আমি কইলাম, আমি তার দাম হুনিয়া তা ফুটি গেছে। দাম হুনিয়া তা ফুটি গেছে নি? ও, এই যে দাম কইছে, তা ফুটার কথা। ওই বা, ই যে দাম কইছে তুমারে, তে তো, ইতা তো তা ফুটবো। হ্যাঁ? আর কুনু জাত মাছ আনিলায় না কেনে, পাঙ্গাস বাদ দি? না রে ভাই, আমি পাঙ্গাস ছাড়া খাইতে পারি না। আমি পাঙ্গাস এগু আনতেছি। 250 টেকা দিয়া বেটারে আনতেছি। আনলাইছো? কিতা করবা? না খাইয়াও পাররা না রোজা, হ্যাঁ? আমার কাছে বুঝছি নাই 250 টেকা। এসে দেখি রয়েছে 250 টেকা দিলাইছি। দিলাইছো? পাঙ্গাস ছাড়া রে ভাই, আমি ভাত খাইতে পারি না। আমার ভাত খাইতে তেলর দরকার। ও, তুমার ভাত খাইতে তেলর দরকার না নি? ওই। ওই বা, পাঙ্গাস তো মজা আছে না নি? এ বেটা, পাঙ্গাস আমার হার্টের ওষুধ। খায় না গরিবের মাছ। ই? কিতা কও? পাঙ্গাস হার্টের ওষুধ, তেলাপিয়ার ওষুধ। খায় না হয় গরিবের মাছ। পাঙ্গাস খাওয়ার লাভ আছে রে ভাই। হার্ট বালা থাকবো, তেলও কম লাগে। ও, তেলও কম লাগে না নি? তে বেটা, কত ফুটা তেল বাঁচে, হিসাব আছে নি? ওই বা, তেল বাঁচে না নি? ও, পাঙ্গাস মাছ তো তেল কম লাগে তরকারিত না নি? ওরে ভাই, এর লাগি তো আরো পাঙ্গাস খাই। ও, তার লাগি পাঙ্গাস খাও না নি? অন্তে ভাই, বুদ্ধি ছাড়া সংসার চালানি যাইতো না। ও, বুদ্ধি ছাড়া সংসার চালানি যাইতো না, না নি? ও, তার লাগি তুমি বুদ্ধি করছো, পাঙ্গাস মাছ আনো, তেল কম লাগে। ও। হ্যাঁ? মা, ইতা বুদ্ধি কানো পাইলায় বা? তা টেনশন করতে করতে রে ভাই, আপসে বারইছে। ও। আপসে। টেনশন করতে করতে ইতা আপসে বারইছে, ইতা বুদ্ধি না? বাজারো গিয়া রে ভাই, ইতা দাম করা যায় না। আমি আগুন দাম। ও, বাজারো গিয়া কুনতা দাম করতে পারো না, আগুন দাম না নি? কুনতা অয় না। ই? কুনতা অয় না। আমি রে ভাই, কথা কথা চুরা দুধ খাই। গেছলাম দুধ কিনাত, আমি আগুন দাম 250। ই? 200, 250 টেকা। দুধর। এখন তে খাইবার দুধ আনছো না নি? না, আনিয়া রে ভাই, কানো যাইবে? আনছি। আনছো নি? ও 250 টেকা দিয়া, 250 টেকা দিয়া আনিলায় নি দুধ? কিতা করবে রে ভাই, ফতাওয়ালা নু দুধ ছাড়া অয় না। ও, ফতাওয়ালা তুমার দুধ ছাড়া অয় না, নায় নি? না। দুধ খাওয়াও লাগবো। ও এর লাগি 250 টেকা দি কিনিয়া আনিলছো। ও। ভাইরে, 1000 টেকা লইয়া গেলে বাজারো বেগর মুড়ো ভরে না। কসম। 1000 টেকা বাজারো লইয়া গেলে বেগর মুড়ো ভরে না, না? আমার খালি তেলর দরকার লাগে, কিতা খাইতে তেল। আমার খালি তেলর দরকার লাগে, কিতা খাইতে তেল। তো তেলর লাগি মনো কয়, তুমার তেলর লাগি কুতা খাও তে আনিয়া? আর কইতাম, আর কতবার কইতাম বেটা ফাঙ্গাস। ইস, ফাঙ্গাস খাও না নি? আচ্ছা, তে আর বালা থাকো রে বাবা, হি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।